20 އަހަރު ދުވަހުގެ ތެރޭގަ މިއޮތީ 8.775 މިލިއަން. އެހެންނަމަވެސް، ނެކްސްޓް ބިޖަށް ލިބޭނެ ކަމަށް މިއޮތީ 175 މިލިއަން 500. އެހެންވީމަ މިހާ ވަރުގެ ނުރައްކާތެރި ކަމެއް އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހު މެމްބަރުން ގޮތުގަ ތިބެގެން މިކަން ކުރުމަކީ އެއްގޮތަކަށް ވެސް ކުރެވިގެން ވާނެ ކަމެއް ނޫން. ކަމެއް ނުހުއްޓުނު ޕީޕީއެމަކަށް ވެސް، އެމްޑީޕީއަކަށް ވެސް. އެހެންވެ ވަހީދު ގަދައީ ނޫންތޯ؟ އެހެން މީ ވަރަށް ބޮޑު ސުވާލެއް އުފެދޭ ކަމެއް މީ. އެއްވެސް ބަޔަކަށް ނުހުއްޓުވޭ ކަމެއް އިއްޒަތްތެރި ރައީސް.